އަދި މީ މީމަތޮޅު ވޭވަށް ތައުލީމީ ގޮތުން ކުރިއެރުންތަކެއް ހޯދަން ޖެހިފައި ރަށެއް. މިވަގުތު ރަށު ސްކޫލުގަ މިއަހަރު ގްރޭޑް 8ކަށް ކިޔަވައިދޭން ފެށި. މިރަށުގެ ތައުލީމީ ހާލަތަށް ބަލާއިރުގަ ފާހަގަކުރަންޖެހެނީ ސްކޫލުގަ ކިޔަވަމުން މިދަނީ ގާތްގަނޑަކަށް 50ކަށް ދަރިވަރުން. 8ކުން މަތީގެ ދަރިވަރުންނަށް ތައުލީމީ ގޮތުން ކުރިއަށް ދިޔުމަށް އޮތް ފުރުސަތަކީ ކައިރީގަ 3-4 މިނިޓެއްހާ ދުރުމިނުގަ ލޯންޗެއްގަ 3-4 މިނިޓުން ދެވޭ ހިސާބުގައި މީމު މުލަކު. މި ތަޖުރިބާ މިރަށުގެ ސްކޫލް ދަރިވަރުން ކުރަމުންދާތާ އަހަރުތަކެއް ވެއްޖެ. ގްރޭޑް 6ކާ ހަމަޔަށް މިރަށުގަ ކިޔަވައިދެމުން އައިއިރުގަ ގްރޭޑް 6 ނިންމާފަ ދެން އޭގެ މަތީ ގްރޭޑްތަކަށް ކިޔަވަން ބޭނުންވާ ދަރިވަރުން ކޮންމެ ދުވަހަކު މި ދަތުރު ކުރަމުން މިދަނީ. މިވަގުތު އެހެންނަމަވެސް ގްރޭޑް 8 އުފެދުމާ އެކީގަ ހަމައެކަނި 9އެއް 10އެއްގެ ދަރިވަރުން މިދަނީ. މިވަގުތަށް ބަލާއިރުގަ މިރަށުގެ ހަ ދަރިވަރަކު ކޮންމެ ދުވަހަކު ލޯންޗުގަ ދަތުރުކޮށް މުލަކު ސްކޫލުގަ އެ ދަރިވަރުންނާ އެކީގަ ތައުލީމު ހާސިލު ކުރުމަށްފަހުގަ އެނބުރި އަންނަނީ. އިތުރު ހަރަކާތްތަކާ ޓެސްޓާ އަދި އިތުރު ކްލާސްތަކަށް ވެސް ހަމަ ކޮންމެ ދުވަހަކު މި ދަތުރުތައް ކުރަން އެބަ ޖެހޭ. ފާހަގަކޮށްލާ މި ނިޒާމް ނުވަތަ މި އިންތިޒާމް އެޑިއުކޭޝަން މިނިސްޓްރީ ނުވަތަ ތައުލީމީ ވުޒާރާއިން ހަމަޖައްސާ ދީފަ މިވަނީ. މި އަތޮޅަށް އަޅުގަނޑުމެން ކުރަމުން މިދާ ދަތުރުގަ ވޭވަށަށް އާދެވުމާ އެކީގަ ވޭވަށު ސްކޫލުގެ ދަރިވަރުން މި ކުރާ ތަޖުރިބާ އަޅުގަނޑު ހިތަށް އެރީ ހަމަ އެ ދަރިވަރުންނާ އެކީގަ ކޮށްލާނަމޭ. އަޅުގަނޑަށް މިހާތަނަށް މައުލޫމާތު ސާފުކޮށްލިއިރުގަ މި ދޭތެރެ ކައިރިއެއް ކަމަކު މޫސުން ވަރަށް ގޯސްވެއްޖެ ކަމަށްވާނަމަ، އަހަރެއްގެ ތެރޭގަ ގާތްގަނޑަކަށް އެއްދުވަސް ދެދުވަސް ސްކޫލަށް ނުދެވޭ ހާލަތްތައް އެބައާދޭ. އެ ހާލަތްތަކުގަ މުލަކު ސްކޫލުގެ އިއުތިރާޒެއް ނޯވޭ. އެ ދެދުވަހެއްވަރު ވަރަށް ބޮޑަށް މޫސުން ގޯސްވެގެން ދަތުރު ނުކުރެވޭ ކަމަށްވާނަމަ، ސްކޫލަށް ނުގޮސް އެހެން ގޮތަކުން އެ ދުވަހުގެ ފިލާވަޅުތައް ހޯދުމުގެ ފުރުސަތު އެބަ ފަހިކޮށްދޭ. އާދެ، ތައުލީމީ މި ދަތުރު ނުވަތަ ވޭވަށު ސްކޫލުގެ ދަރިވަރުން މި ކުރާ ދަތުރަކީ ކައިރިކަމުގަ ވީނަމަވެސް ކޮންމެ ދުވަހަކު ހޭލާގެން ދަތުރުކޮށް އަދި ތިން ހަތަރު ފަހަރަށް ދާންޖެހޭ ދުވަސްތަކަށް ބަލާއިރުގަ ވެސް މި ހުރިހާ ކަންތައްތަކަށް ބަލާއިރުގަ އުނދަގޫ ތަޖުރިބާއެއް ކުރަމުން މިދަނީ. އެހެންނަމަވެސް އެ ދަރިވަރުންގެ ހިތްވަރާއެކީގަ ތައުލީމް ހޯދުމަށްޓަކާ ކޮންމެ ދުވަހަކު މި ދަތުރު ކުރަމުން މިދަނީ. ގާތްގަނޑަކަށް ބަރާބަރު 6:30 ގަ މިއަދުގެ ދަތުރަށް ވޭވަށުން ކުރިމަތިން ފެންނަން މިއޮތް މުލަކަށް އަޅުގަނޑުމެން ދަތުރު މި ފެށީ. ހަ ދަރިވަރުން މިވަގުތު ވޭވަށުން މުލަކު ސްކޫލަށް ކިޔަވަން ދާ ކަމުގަ ވީނަމަވެސް މިއަދު އަޅުގަނޑަށް މި ބައިވެރިވެވުނު ދަތުރުގަ މި ކިޔަވަން ސްކޫލަށް މިދަނީ އޭގެ ތެރެއިން ފަސް ދަރިވަރުން. އަދި ބަރާބަރު 3 މިނެޓުން ވޭވަށުން މުލަކަށް މި ދަރިވަރުން ގޮވައިގެން ސްކޫލަށް އެމީހުން ކިޔެވުމަށްޓަކާ ނުވަތަ ތައުލީމް ހޯދުމަށްޓަކާ ކުރާ ދަތުރުގަ މިއައީ. އަނެއްކާވެސް ހަމަ ސެޝަން ނިމޭ ގަޑިއަށް ބަލާ އަންނާނެ. އަދި އިތުރު ގަޑިއެއް އޮތް ކަމުގަ ވާނަމަ އެ ގަޑިއަކަށް ވެސް އަންނާނެ. ކުޅިވަރު ހަރަކާތެއްގަ ބައިވެރިވާ ކަމަށް ވާނަމަ އެ ގަޑިއަކަށް ވެސް ހަމަ ކަނޑައެޅިފައިވާ ގޮތުން ޝެޑިއުލާ އެއްގޮތަށް ދަތުރުތައް ކުރާނެ. އާދެ، މީ ވޭވަށު ސްކޫލްގެ ދަރިވަރުން މަތީ ތައުލީމް ހާސިލް ކުރުމަށްޓަކާ ކޮންމެ ދުވަހަކު ކުރަމުންދާ ތަޖުރިބާ.